แดดเที่ยงฟ้าพี่น้องเอ้ย มางัดมันตอนแดดเที่ยงฟ้า ถ้าเบิ่งเด้อจ้ะ ถ้าเก็บล้างนาง ขดกระซงขึ้นใส่ซาเล้ง แต่จะให้เราเลิกลกอะไรกันเดินได้ สวัสดีค่ะ ถอน ถอน มื้อนี้จั่งได้กับมีติบมีตับอยู่ดอก จั่งได้กับบ่แล้วกันบ่เฮ็ดเฮ้ย จั่งได้กับมีติบ โอ้ย ขะน้อยนี่ข้อยยอมเด้อ ผู้ใดก็ว่าปลูกมันได้เงินหลายก็ขะน้อยยอม ขะน้อยย้านบ่จุบค่ายา พี่น้องเอ้ย มาเบิ่งขะน้อยเด้อ ขะน้อยตากแดดตากลม บัดนี้ว่าสิขาว มันสิขาวหม่องใดตากแดดขุดมัน ตัดก็ตัดไปฮอดส่ำนั้นพี่น้องเอ้ย จับผ้าตัดอันมันนี่ก็ปวดแขน แขนบวมขึ้นเลย มันเป็นอะไร ปลาดงค่อยมืออีกแล้วค่ะนั่นนี่นะ ส่วนบ่าวเอื้อกับอาร์ตี้เมือเอาอันเป็ดเนาะ เพิ่นเมือเอาเป็ด เดี๋ยวไปโหลดคลิปอยู่ใช้เมือบ้าน ผมอยู่นี่บ่มีสัญญาณ โอ้ เอาน้ำลาวบ่ได้นั่นได้ ลาวเลี้ยงเป็ดปลูกผักขาย บ่ได้ขุดเมื่อย เป็ดนะ จักโต บ่ เป็ดจักโตได้กำไร 2,000 กว่า อ๋อ เกิดเป็ดเกิดไก่แล้วก็เกิดอยู่ในโฮมนาแล้วก็มีได้ดำคือโตเด้อ โตมาให้แดงแดงหน้าดำหน้าดำกับเมย ก็ละวะเอ้ย ซื้อช่วงน้อยจะไม่ได้จุ๊บผสมสูงเด้อ เด็กเหรอว่าสองสามมื้อเบิดซอกเป็ดมันกินนะ นี่นะปีกโป่งมาเลย ตัวแม่นะจะปีกจะคุมก้นละได ตัวมันใหญ่นะ นี่ว่าอายุเป็ดเจ้าหน่อย ครับ ซุมน้อยนะก็ 12 โต เท่ากับแม่มันหาไข่อยู่ หากเดียวนี่นะ ปีกขนหล่นมาแล้วพวกนั้นนะ ถ่ายขนมาแล้ว เขาก็ถ่ายแล้วกำลังจะไข่อยู่ เป็นเดือนพุ้นแล้วจังสินะ เอ้า โยม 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 สีเดาๆ นำ เดาๆ เป็นจังหวะ ไปใส่จะเลอะโลกเอาผู้เล่นนำเว้ย ลกได้บ่ อันนี้มันก็ อยู่อันนี้ ขึ้นแล้วก็แล่นขึ้นมาซ้ำ ค่อยๆ คันใน โยมโยม มันดีด ดีดไข่ตัวเองเด้อ งัดพันงัดจังหวะขึ้นไปทับไข่ตัวเอง ปฏิบัติม้อยเขาหั่นซะ ปีนี้นางสิได้จักพัน เป็นหยังกะบ่ปกหัว ปีกายได้ 2,000 กว่าบาท บัดมันงามบาด มันบ่เป็นราคา บัดมันขี้ร้าย เพิ่นว่าเด้อ เคยเห็นนะว่าคนยอมมันมา ปีนี้สิบ่ได้ 5,000 บ่เสย ก็สิได้ ปีแล้วนี่เกือบต้นเนาะ 700 โลหรือ 800 อันแนวงัดน่ะก็มันจักมันแนวใด มันบ่อยากคัก มันบ่มีแบบอื่นบ่เนาะ แดดแต่มันพอสำไรคำมันก็ยาแดด เฮ็ดกลางคืน เฮ็ดกลางคืนเท่านั้นแหละ เอาโซลาร์เซลล์มาเปิดเปล่า ได้แต่ตัดลำให้พี่น้องก็ยังปวดแขนแล้วนี่ ให้ไปขุดเนี่ย อ้าย ขาน้อย ขาน้อยล่างเจ็บ เจ็บแสน ไปเอาน้ำมะยมหักพ่นเงา มันจะว่าไข้จังลก นี่เราจะกินเป็ด มีพี่เอซิกเลี้ยงเป็ดอีกแล้วจ้าทุกคน โซ่อะไร โซ่ป่วยเหรอ ป๊าด มีแต่ฮากมันบ่ จะสู้ของข้อยไหม มีแต่ฮากบ่มีโห มีของข้อยไหม ผู้ ซีกะเด มดกะลายกระดกกระโดบ่มีดอก เฮาก็ได้สองแถว โอ้ยหาต้มเฮ้ยมดกัด ไอ้ตุ๋ยมันบ่ได้ มันบ่ปง ปวกกันเนาะ ปวก ปวกกัด อันนั้นมันแล้วก็งัดบ่ขึ้น มันบ่ได้อีหลีปีนี้เบิ่งในก่อนนะแต่ละอันนะ เดี๋ยวนี้มันเกือบได้เกือบทุกอัน ปีแรกชอบแท้ๆมันได้หลาย ได้เป็นรถ ปีนี้ทั้งนั้นมันสิได้ไข่ปลา ขายอยู่เฮ้ย บัดไปเบิ่งใกล้ๆ บัดลำน้อยๆ บ่มีหัว ปีกายนี่ลำยังใหญ่ใหญ่ แต่ว่าคาดไปว่าได้ 12,000 แตกมาเยอะมาเยอะเดี๋ยวปีกายนี่ ปีกายได้ 2,000 ปีนี้คาดว่าได้ 12,000 ให้ได้ซะ เนาะ ตายแล้วขนาดนะ เฮ็ดน้อยเดียวก็ได้หมื่นปลาย ผักขายแต่ว่ามันกำไรล้วนนี่แหละเนาะ มันค่าปุ๋ยก็บ่ได้หลาย โอ้ย นางบ่ได้ใส่ถุง แม่นบ่ ใส่อยู่โลหนึ่ง หากมีแต่ลงทุนแฮงซื่อๆ เขาย่านได้หลาย สิใส่ปุ๋ยหลายให้มันหยามเด้อ เดี๋ยวจังให้นางพักผ่อน เดี๋ยวจังสิจ่ายเงิน เอาเงินทิปให้นะคะ เงินของพิธีนั่นแหละพี่น้องเอ้ย อ่อนไหวเป็นอย่างของพญายูทูบชวนกับเอาไปต้นประธานไว้เม้นพี่น้อง กินอีกแล้ว บัดคนใส่กางเกงในถ่ายนะ คือจังว่าตบมือเพื่อพ่อใหญ่ยูทูบเพิ่นเป็นเกย์และเพิ่นมัก ค่อยทักเป็ดปากมันบ่เป็นขวดบัว เอาเนาะ เขาก็ใช้เศรษฐกิจในไหวนะ ดี บ่มีน้ำกับโกย อาลีเด้อเฮ้ย นั่นแม่ตุ้ยนั่นดิ ใส่แต่กางเกงใน ย่างโซ่แกงไปแกงมา อุ้ย ยอดวิวแน่นแตกแสนแตกล้าน บัดเจ้านี่กลนมันหนาจนแหละ จนตดแตกดึงนั่น บ่ได้คืน บ่ได้ยิงให้ เออ เอาไปเอามาติดเหลืองซ้ำ สายส่งน้อยก็จนยาน สายส่งน้อยจนยาน สวัสดีเด้อพี่น้อง มา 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 ไผฮู้ตามมาบ้านนาหว่ากิ เสื้อไผนี่นะ เสื้อไผนี่ เสื้อตุ้ย อิหยัง เอาผ้าเอาเครื่อง งุ่มงุ่มเท้าๆ อยู่ในกล่องห้องน้ำนั่น มันจะตกแล้วคนนี้มันมาดม นี่มันจะมีแค่ อยู่ในส้วมนั่น เฮ้ย ตาเนี่ยกับมันบ่อยากเห็นหุงแล้วมันลาย นั่น มันจะหิวข้าวบ่แม่นาง บ่แม่นเจ้าหิวข้าวบ่ อันนั้นเฮา มันตาเลยนี่แหละ มันกลนมันเฮ้ยเนาะ แดดโลน้ำ กลนกลนปีนี่มันเป็นราคาคักพี่น้อง เฮ้ย อาทิ ล้างหม้อฉัน ฉันสิอบ หม้อใหญ่นี่เหรอบ่ เออ ลาวน่าสิได้หลายอยู่ ปีลาวน่าสิได้อยู่เป็นหมื่นพุ้น ต้องล้างน้ำเด้อ ฉันสิกลัว ขนาดเขาน้อยๆ นะ เขายังได้ 5-6,000 แล้วอะ จะไปตอนละที่เขาบ่ได้เฮ็ดเจ้าเด้อ ใช้จันหลี เออ อย่าไปหาเทศ บอกขอบแน่เด้อ บอกขอบแน่ เออ เจ็บเด้ หาต้มเอ้ย ต้มผู้ใด สวัสดีจ้าพี่น้อง จ้า จะว่าสั้นว่าสีหรือให้ใจบ่อยากติดแล้วก็แก้วเบิ่งแล้วส่งน้อยก็บ่ได้ใส่ดินะ อย่างมันตายแล้วงัดมันยาน แต่ครอบครัวจังบ่มา ผัวเข้ามา ผัวคือบ่มามื้อนี้ เข้ามัน อาบิน น้อยแก้วตา ผัวนางคือบ่มามื้อนี้ แก้วตา มันยังบ่ตื่นบ่ เย็น มันตื่นแล้ว เย็น พอเสี่ยวข่อยเด้ อยู่ ฮู้เมียมันคือ อุ้ย ผัวเสี่ยวนั่งตื่นนะฮะ ผัวนั่งงานไปงานข้างนอกบ่ ถ้ามาแบบนี้นั่งบ่มา โอ้ย มี เอิ้นผัวมากินน้ำเน่ อีกเลย ผัวแสงบ่ เอามื้อน่ะหอมอยู่จวดสวด ทั้งหอมทั้งเลียทั้งแลบลิ้นว่าสั่น เออ เบิ่งมันหึง เออ หึงมันเป็น เบิ่งหือเวลาหือเสื้อขึ้นเบิ่งมันหึงนั่น อย่าเป่าอะไรหึงมันขี้เดียด มันบ่ได้ขี้เดียด มันหึง อย่ามาเป่าหูซะนะ แต่มันเป็น ฮู้บ่ มันเป็นคลิปหูบักโกฮะ เบิ่งมันใส่ เออ ตาม สะ มันคือ สันได้ยินเข้ามาในหูมันบอก อุ้ย จักสิหือหยังเฮาหึงได้มันว่า เอ้ย สันได้ยินมาอยู่ เออ มันเว้าอีหลี สันถึงเว้าได้ เออ คันสันเธอบ่ต้องหือเสื้อนั่นต่อไปนั่น เออ เออ อีน้อยมันก็หึงโตอยู่ใด เฮาเบิ่งจากสายตรงสายตาเวลามันแนม เออ จักสิหือเฮ็ดหยังมันคิดในใจ หือให้ไผเบิ่ง เก็บไว้ให้กูเบิ่ง พี่เป็นหยังมันสิคิดในใจ เอ้ย เจแม่นใส่ไฟอีก ใส่เดี๋ยวอยู่บ่ข้างบ่เฮ้ย บ่ข้าง ต้องสิอันให้ที่เหลือซะก่อน เบิ่งแหน่ ล้างหม้อก็บ่ได้ อีน่ะสไลด์นั่นยัง ลืมๆ อยู่งาน สไลด์ ข้างนอก ทั้งว่าเป็น หันเด้ หันเด้ รู้สึกว่ามันอ่อนไหวแหละ รู้สึกว่ามันอ่อนไหวละได รู้สึกมันเป็นสั่นๆ เช่นมันเผาไปกดโทรศัพท์ เว้าให้มันหลายแล้ว บ่เลย บ่เลย บ่ เฮ็ดเสียงใหญ่ๆ ไว้ โอ้ย เมื่อย แต่บินมาให้กำลังใจช่วยกูแน่ เจ้าเมื่อยหยังแฮงคักแท้ฮะ หั้นแหละ ยามมื้อเช้าบ่ตื่นตี 5 พุ้นไปถอนไปตัดนั่น โอ้ย ไปตื่นก่อนตี 5 พุ้นเช้านี่นั่น ให้ข่อยนอนต่อ ให้ข่อยนอนต่อบ่ สะออน สะออนกระเทียมนางพี่น้อง อุ้ย เบิ่งสิพาไปเบิ่งหน่อยหนึ่ง งามอยู่เฮ้ย แฮงอีก งาม พี่น้อง งามแฮงแฮง กระเทียมนางนะ บ่ได้ว่างามธรรมดา งามแฮง ทั้งผักบงผักบัวพี่น้อง เออ ผักบัวเลยที่ข่อยเอานำเจ้านั่น กำลังนี่นั่น กำลังแตกกอ กำลังเขียวเลยแม่เสี่ยว น่าสิทันอยู่มื้องานนั่น มึงเนี่ย งามแฮงพี่น้อง แต่บ่ฮู้ว่ามันสิลงหัวหรือบ่ ความมันงามนะ หมากพริกก็งามงาม หมากพริกนางนะ หมากพริกเจ้านี่ เจ้าใส่ปุ๋ยหยังแม่เสี่ยว ยังบ่ได้ใส่ ข่อยสิฉีดยาฆ่าเห็บ ข่อยสิใส่ งามแฮงอีหลี ขนาดบ่ทันใส่ปุ๋ยใส่หยัง เบิ่งแน่ ของข่อยก็ซ้ำนี่แล้ว งามแฮง ฆ่าเห็บก่อนนี่นะ มันเป็นเห็บแล้วมัน สิทันมื้องานข่อยอยู่ หมากพริกเจ้านี่ โอ้ย จะทันอยู่เลย ยอดนั่นแหละ อันนี้มันออกดอกแล้วนั่น มันออกดอกแล้ว พู้น มะเขือเครืออีก เก็บไว้ได้ เก็บไว้ มันทันมื้องานให้มันสุกพู้น งามแฮง บ้านของเพิ่นเลยไปเฮ็ดอะไรจะให้มันตาย กำลังคั่วเป็ดอยู่จ้าพี่น้อง สิอบ สิอบ จะทำอบเป็ด ฝีมือเชฟเอื้อ เออ ไปเฮ็ดข้าวเปียกให้ดารากินก็ได้ ข้าวเปียก สมาเลิศเลอเปอร์เซอร์แท้ อุ๊ย เหลื่อมตาเด้ เหลื่อมตาเด้ ถ้าผ้าเหลื่อมอย่ามาอยู่ใกล้ข่อยเด้อ ข่อยก็ย้านบ่เฮ้ย ข่อยก็ย้านใด ผ้าเหลื่อมมันสิกล้าใส่บ่เฮ้ย หาหมอมันยังเข้าไปไว้ในเฮือน มันสินุ่งไปให้เขาเหลื่อมตาไปแล้ว เขาเร่งรถลงให้ขี้ฝุ่นใส่ให้เขาเบิ่งให้เขาเหลื่อมตา เขาคอยเร่ง สมาเลิศเลอเปอร์เซอร์แท้ นี่ขึ้นรถเนาะ อยู่คิวรถสวรรค์ ไปฮอดบ้านเจ้าบ่าวน้ำ ย่านแต่ใครแนงอีก เอาโลด คลิปแตกแสนโลดแม่เสี่ยว เจ้าใส่ชุดนี่ไปเลาะบ้านกลางป่านั่น คลิปแตกแสนโลด ข้อยสิไปลองเซิ่ง รอ แต่บ่เอื้ออบพี่น้องเอ้ย มาจ้า มาจ้า วันนี้มันเลยจะตังค่าขุดมันเด้อจ้า เอ้า คือบ่ดี บ่มีเงินเนาะ อันนี้ก็คือเงินของพิธีนั่นแหละพี่น้องจ๋า อ๋อ ข่อยเมื่อย มันอยากได้เงินนี่ โอ้ย มื้อแรกนี่สงสัยสิแล้ว อยู่บ้านนี่มีแฮง เออ มันแล้วได้เฮ้ย เออ ได้เบิ่งรายชื่อใหม่อีกกัน นายลง นายบ่มีชื่อข่อยเนาะ เออ มีชื่อตุ้ย เพราะว่า โอ้ย อีนั่นแน่ตีนสินะ อีนั่น อีนั่น เออ อีนั่น ลืม สมังว่าใครฮีปอด รายชื่อนะจ๊ะ เจ๊สี 500 บวก 500 เป็น 1,000 ใช่ไหม จ้า ไม่ใช่ 1,100 นะจ๊ะ ลีโอ 500 บ่าวน้ำ 500 เอื้อ 500 อาด 500 บวก 250 ตุ้ยตุ้ย 500 บวก 250 เป็นเท่าไหร่ 750 ขอบคุณค่ะ 750 เธอก็ให้สองคนนี้ก็ได้ 1,500 โอ้โห ตามจำนวนนะคะ แต่สองคนทำไมสั่น ไม่ใช่สองผัวเมียนะ คนละคนกัน คนละคนไง ที่แรกพี่เพิ่นก็อยากให้ไปเบิดทีมงานนั่นแหละ แต่ว่าเจสซี่น่ะบอกพี่เพิ่นตั้งแต่มื้อก่อนแล้ว ตอนเพิ่นสิโอนเงินมาแล้วว่า ขอบคุณหลายๆเด้อจ้า ขอบคุณพี่ดีจ้า อันนี้คือเพิ่นอยากให้เป็นค่าเดินทาง จ้า อันนี้เอื้อกับน้ำเด้อจ้า คนละ ครับ เจ้าอยู่ทางไหน 500 ขอบคุณหลายๆเด้อค่ะ เป็นนัวปลาแดกขึ้นแล้ว ตุ้ยกับอาร์ตี้น่ะ 1,500 จะให้รวมเลย แต่แบบนั้นเป็นคือละนังก็เสร็จ บอกเขามีใบพันอยู่นะ เออ ใบ 500 อยู่นะ เรียบร้อย สองคน 1,500 ใช่ไหม แม่น 750 750 คน ขอบคุณ ขอบคุณหลายๆเด้อ ขอบคุณหลายๆเด้อจ้า ของเจสซี่กับลีโอก็ 1,500 ให้ลีโอไปก่อน ได้ค่าเดินทางแล้วเด้นั่น นี่ลีโอนะคะ ขอบคุณ เอ้า เงินผัวก็คือเงินเมีย เงินผัวก็คือเงินเมีย มันดีให้ใช่ปะซู เงินเมียก็คือเงินเมีย มันครบหรือเปล่านี่ โอ้ย ได้ 6 ใบ โอ้โห สาม สี่ ไม่ครบก็เอาเงินมา 100 เอามา อย่ามา ยังไงก็ขอบคุณพี่ๆเด้อจ้า แล้วก็ขอโทษที่ไม่ได้ไปครบทีมปีนี้เนาะ อาจารย์สิได้ม่วนกรุบนะคะ ตั้งแต่เดินทางไปพี่ มื้อนี้ก็กินเป็ด มีกุ๊กไก่ใช่ไหม มีกุ๊กไก่เลี้ยงเป็ด กินตัวหนึ่งก่อนเลย อีกตัวหนึ่งเนาะพี่น้องเอ้ย ออกไปขุดมันกะ เคี้ยวเข้ามาออกไป คนละไปนอก เออ ไปบ้านโฮม ไปบ้านนั่นนะ ก่อนจะออก นี่ไปทำมากินข้าวแล้วมันโบดเบิ่งแน่นี่ นะ มันเห็ดใส่ใจ เรากินอบเป็ดด้วยกันก็แล้วกันพี่น้อง ขอบคุณพี่ทีเด้อจ้า ขอบคุณหลายๆเด้อจ้า ขอให้ปังๆ ร่ำรวย ร่ำรวยเด้อพี่เด้อ ร่ำรวย ร่ำรวย ขอบคุณหลาย ๆ หวยจ้า